มอมอ่ำ อ่ำก็จะ แซ่บๆ ครับ แซ่บ โอ้ย บ่แซ่บเขาบ่เฮ็ดให้กิน แซ่บครับ เชฟกระทะซอส เชฟบะ เชฟบะ วันนี้เชฟทำอะไรกินครับ ผัดกะเพราหมูสับและกะเพราปลาหมึกค่ะ โอ้ วันนี้เมนูกะเพรานะครับ ใช่ โอ้ อันนี้พริก อุ้ย ทีแรกเหรอครับ อันนี้กระเทียมนะคะ อันนี้กระเทียม โอ้ บอกแล้วดอก บ่คือเลย มื้อนี้คุณครูเพิ่นสิเฮ็ดผัดกะเพราครับพี่น้องครับ กะเพราหมูสับกับกะเพราปลาหมึกครับผม อาหารเย็นวันนี้ครับผม ปลาหมึก โอ๊ย ปลาหมึกนั่น หมูสับลงไปแล้วครับผม อยากให้พี่น้องได้กินด้วยครับ รู้บ่ หอมหน่อยเนาะ นั่น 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 ผัดกะเพราของแท้ก็เป็นสีครับพี่น้อง ซอสลงไป ชอบแบบแห้งๆ หรือว่าชอบแบบไหน กะเพราหมูสับนี่ต้องทำแบบแห้งๆ สักหน่อย นี่ โอ้ หาแก้วหาจกกันเนาะท่านน่ะ ซุปเปอร์เซียน ซุปเปอร์บอยเมือแล้วครับพี่น้อง ก็สิเหลือซุปเปอร์เซียนกับซุปเปอร์แดงนี่ ปลาแก้วนี่นะครับเด้อ โอเค หมดนะ หมดแล้วกินกับข้าว บ่ ลองน้ำอย่างเดียว เออ ครับ ใส่ผงนัวเข้าไป โอ้ ว้าว พอดีเลย พอดีเลย ใส่กะเพราลงไปครับผม โอ้ หม้อหุงข้าวคือหน่วยน้อยแท้เนาะ อิหยังกะ ตักให้กูก่อน ข้าวนั่น หม้อหุงข้าว ข้าวน้อยน่ะ เอาให้เราเบิดโลด พ่อบ่กิน บ่ พ่อกินหยัง แตกนั่นล่ะ โอ้ ซุปเปอร์เซียน อย่าใส่ซุปเปอร์ เออ อย่าใส่ชื่อว่าซุปเปอร์ ว่า ใส่ชื่อว่าหยัง จ๊ะ ผัดเสร็จแล้วกะเพรา ต่อไปมาเร็ว กะเพราอะไรครับ กะเพราปลาหมึก เย้ ใส่น้ำมันลงไป เผ็ดไหมน้อง เผ็ดๆ เลยครับพี่ครับ ปลาหมึกลงแล้ว นี่ อันนี้จาน พอแล้ว บ่ อันนี้จานเขา ไม่ เห็นได้อันใดใหญ่เศร้า รูใส่ รูใส่ทีเดียว ไม่ ก็ยังว่ามันสิเบิด ก็ อันนี้จานอีแม่ จานอีแม่บัดนี้ สั่งบ่เอาอันน้อยๆ หนึ่งแหละเนาะ นี่บอกของแม่ อีแม่เรากินบ่หลายดอก โอ้ เราบ่มักข้าวเจ้าพี่น้อง เอาแต่กูบ่มักหลาย ให้กูบ่อิ่ม ซะมันแบบแน่นกระดอกกระเดียด มันจะมาจะกินได้เหรอ งานทำอะไร จะไม่ได้ซาวดู ต้องอ่านเลย เยอะๆ เลยค่ะ มอมอ่ ำ เอาอีกเหรอ ไปแช่ตู้เย็นไว้มัน แม่ป้อนมัน ใช่แล้วเดี๋ยวนี้ ใช่แล้ว โอ้ย อ่ำก็จะ ได้หลายมื้ออยู่ แต่ว่าเอาใส่ช่องฟรีซไว้ แซ่บๆ ครับ แซ่บ โอ้ย บ่แซ่บเขาบ่เฮ็ดให้กิน แซ่บครับ เกี้ยเขาออกดังพ่อมา เห็นว่าก็ได้ ยามบ่แซ่บก็ให้ว่าบ่แซ่บแน่ เอา เอาซิมมึงดูฝีมือเจ้าของ แซ่บ มื้อนี้อากาศข้างนอกมันจืดมันจืดครับพี่น้อง เข้าในบ้านก่อนหน่อย ที่สีมันแดงนี่มันก็บ่นั่นเด้อค่ะ มันใส่พริกแห้ง มันบ่ได้เผ็ดหลายปานใดดอก ไห้ซื่อๆ กะเพราเซเว่นกับเขานี่นะเฮ็ดขาย แซ่บ นุชไม่ได้กินอ่ะ กินจังได๋ ยามพากันอยู่พากันกินแต่เหล้าเนาะ แต่บักหุ่ง เออ โอ้ย เราก็เอาแต่น้ำปลาไว้ให้เนาะ พี่พ่อยก็ได้ แนะนำแบบน้ำเราไปอยู่ บอก ใส่เขาแล้วเนี่ย เขาชอบ แต่ว่ายังไม่ได้ชิมไอ้ผัดกะเพราเลยนะ แต่ว่าใส่เป่าฮื้อก่อน แล้วแต่กูบ่มากหลาย กูควรสิเบิด สิบ่ได้หุงใหม่บ่น้องเขานี่ อย่าเฮ็ดหุงหม้อน้อยอีกจักเทื่อเด้อเนี่ย ยังบ่กินอยู่ คุณโล ครับ ครับ ถูกใจไหม รสชาติเป็นไง จ้ะ ไม่เผ็ด ไม่เผ็ด พอดี ขออนุญาตเว้าไทยเลยพี่น้องเลย เพราะว่ากินข้าวเจ้า ทีนี้ใส่กับอันนี้เลย อันจังซี่เด้อพี่น้องครับ ก็คือว่า ฝากขอบคุณนั่น ผู้ติดตามท่านประธานผ่านเพจไอ้บุญชูโรจน์นี่ล่ะ ขอบคุณ 241 ผู้ติดตาม แล้วก็ขอบคุณล่วงหน้านะครับ คนที่ 242 ขอบคุณ ขอบคุณหลายๆ เด้อพี่น้องเด้อ ผู้ติดตามให้ท่านประธานแน่ แล้วมีเพจแล้วตัวเดียว ฉลองหมื่นซับล่วงหน้าคือจ่าเอส ท่านประธานเราได้จิตภักดี เพจของเรา กดเข้าไปเบิ่งให้เด้อพี่น้องเด้อ กดติดตามให้เราพร้อม มีตัวเราเนี่ย ฮะ ตาดำๆ คนนี้ เอา ไอ้วุฒิโลกครับ ปิดคลิปนี้ด้วย ด้วยครับ ด้วยกันเรื่องท่านล่ะ ว่าหันเราพอดี แม่นครับ เอา อยู่ดีแม่ครับพี่น้องครับ ครับผม สวัสดีครับ